एवरीवन वेलकम टू आवर चैनल वॉइस ऑफ प्रणवी फ्रेंड्स ఈ రోజైతే మాత్రం సూపర్ డూపర్ కలెక్షన్ చూడడానికి మనమైతే వచ్చామండి ఎంకే కలెక్షన్ సరికొత్త బ్రాంచ్ అది కూడా కొత్తపేటలో అయితే స్టార్ట్ అయ్యింది సో ఇది వచ్చేసరికి ఎంకే కలెక్షన్స్ అండి షాప్ వ్యూ కూడా మీకు క్లియర్ గా అయితే చూపిస్తున్నాను విజిట్ చేయాలి అనుకునే వాళ్ళు డైరెక్ట్ గా షాప్ కి కూడా విజిట్ చేయొచ్చండి सो किंद डिस्क्रिप्शन लो नेनु अड्रस अयिते मेंशन चेस्तानंडि लेदु मीरु रालेरु अनुकुन्न वाळ्ळु आल ओवर इंडिया सिंगल सारी अन्ना बल्क सारीस अन्ना मीरु हैपीगा बुक चेसुकोवच्चंडि सो एला बुक चेसुकोवाली अंटे स्क्रीन षाट तीसी स्क्रीन मीद कनिपिस्तुन्न नंबर नि कांटाक्ट चेस्ते चालंडि ओन्ली आन्लैन पेमेंट मात्रमे सीओडी ऑप्शन अयिते लेदंडि मीकु शिपिंग चार्जेस कूडा एडिशनल गा अयिते उंटायि सो बोथ रीटेल अंड होलसेल रेंडू कूडा प्रोवाइड चेस्तारु अंड कलेक्शन नाकु वेल्ले मुंदु फस्ट टाइम मन चैनल विजिट चेसि इंका सब्सक्राइब चेसुकोपोते प्लीज सब्सक्राइब चेसुकोंडि वीडियो नि स्किप चेयकुंडा एंड वरकु चूडडानिकैते ट्राई चेयंडि नमस्ते अंडि ఇవాల మనకు ఎంకే కలెక్షన్స్ లో లేటెస్ట్ గా వచ్చినటువంటి వెరైటీ అన్నీ కూడా ఏంటంటే మనకు ఫ్యాన్సీ కలెక్షన్ అండ్ కంచి కాటన్ లో మనకు డిజైన్ చేసినటువంటి వెరైటీ అండి ఈ టు వెరైటీస్ లో డిఫరెంట్ డిఫరెంట్ ఆఫ్ డిజైన్స్ అండ్ కలర్ కాంబినేషన్స్ అనేది ఇవాల ఎపిసోడ్ లో మనం చూసేద్దాం వెరైటీ అండి ఫస్ట్ వెరైటీ చూస్తే మనకు ఏంటంటే బెనారస్ లో మనకు సాఫ్ట్ సిల్క్ ఫ్యాబ్రిక్ మీద డిజిటల్ ప్రింటెడ్ స్టైల్ తో మనకు డిజైన్ చేసినటువంటి వెరైటీ అండి कलर कॉम्बिनेशन चूस्ते मन को ऑरेंज कलर विथ पिंक कलर कॉम्बिनेशन तो ब्यूटीफुल मन को फैब्रिक मन को डिजाइन तीसुकुन्ना पैन वे बॉर्डर विथ पिंक कलर कॉम्बिनेशन तो मन को बॉर्डर उ मिडिल अंत मन को आल ओवर वे मन को फ्लोरल प्रिंटेड स्टाइल तो मन को सारी अने डिजाइन तीसुकुन्ना सेकंड वाइप वे बॉर्डर कंची स्टाइल तो मन को बॉर्डर अने हाइलाइट अवुतुंदी अंड पल्लू रिच पल्लू अंडी 1 मीटर वरकू मन को कॉन्ट्रास्ट पिंक कलर कॉम्बिनेशन तो मन को पल्लू उ ब्लौज मन को फ्लोरल प्रिंटेड स्टाइल तो मन को ब्लौज उ चाला बहुत कलर कॉम्बिनेशन अच्छे मन को ब्यूटीफुल कलर कॉम्बिनेशन सारी कॉस्ट मन को ओनली 2190 रुपीस अंडी इंदो कलर कॉम्बिनेशन चूदा नेक्स्ट अनदर ब्यूटीफुल कलर कॉम्बिनेशन पैरेट ग्रीन कलर कॉम्बिनेशन विथ ऑरेंज कलर कॉम्बिनेशन अंडी चाला बहुत कलर कॉम्बिनेशन अंड मरक कलर कॉम्बिनेशन मन को मंची पिंक कलर कॉम्बिनेशन विथ मस्टर्ड येलो कलर कॉम्बिनेशन अंड मरक कलर कॉम्बिनेशन मन को पीच कलर कॉम्बिनेशन अंडी चाला बहुत पीच कलर कॉम्बिनेशन विथ ग्रीन कलर कॉम्बिनेशन टोटल मन को 4 कलर्स अच्छे मन को चाला ब्यूटीफुल कलर्स उ सारी कास्ट मन को ओनली 2190 रूपीस अंडी नेक्स्ट वैरायटी चूदा नेक्स्ट अनदर ब्यूटीफुल वैरायटी अंडी इधे मन को कॉटन सिल्क फैब्रिक मन को डिजाइन वैरायटी कलर कॉम्बिनेशन मंची डार्क रॉयल ब्लू विथ मैरून कलर कॉम्बिनेशन तो मन को डिजाइन तीसुकुन्नाम पैन मन को वच्चेटुवंटि बॉर्डर विथ गोल्ड जरी तो मन को मैरून कलर कॉम्बिनेशन तो मन को बॉर्डर अंडी मिडिल अंता कूडा मन के आल ओवर वच्चेस मन को डार्क ब्लू कलर कॉम्बिनेशन मीद सिल्वर जरी तो मन को डिजाइन तीसुकुन्नाम सारी ओवरऑल लुक अयिते मन की इला उंटुंदी सेकंड वाइप वच्चेटुवंटि बॉर्डर विथ लेंथी बॉर्डर अंडी चाला बागुंदी कलर कॉम्बिनेशन अंड वच्चेस मन को पल्लू कॉन्ट्रास्ट विथ मैरून रेड कलनेत शेड मन को पल्लू ब्लौज वेटी मन को कॉन्ट्रास्ट ब्लौज सारी अच्छे मन को चाला ब्यूटीफुल सारी कॉस्ट मन को होलसेल प्राइस ओनली 1760 रुपीस अंडी कलर कॉम्बिनेशन्स चूदा नेक्स्ट अनदर ब्यूटीफुल कलर कॉम्बिनेशन मंची रेड कलर कॉम्बिनेशन चाला बहुत कलर कॉम्बिनेशन अच्छे चक्कटी कलर शेड अंड मरक कलर कॉम्बिनेशन मन को मंची लेमन येलो कलर कॉम्बिनेशन अंडी ब्यूटीफुल कलर कॉम्बिनेशन अंड मरक कलर कॉम्बिनेशन मन को मंची डार्क ग्रीन कलर कॉम्बिनेशन टोटल मन को 4 कलर्स अच्छे मन को चाला चाला ब्यूटीफुल सारी कॉस्ट मन को ओनली 1760 रुपीस अंडी नेक्स्ट मरक वैरायटी चूदा वैरायटी अंडी नेक्स्ट वैरायटी वच्चेस मन को डूपियाना सिल्क फैब्रिक मन को पटोला डिजाइन तो मन को डिजाइन वैरायटी अंडी कलर कॉम्बिनेशन रॉयल ब्लू विथ पिंक कलर कॉम्बिनेशन अंडी चाला ब्यूटीफुल कलर कॉम्बिनेशन सारी ओवरऑल लुक वाइज चूस्ते मन के मंची रॉयल ब्लू कलर कॉम्बिनेशन की पिंक कलर कॉम्बिनेशन तो तीसुकुन्ना मिडिल अंता मन के ब्लू कलर कॉम्बिनेशन तो इकत वीविंग स्टाइल तो मन को डिजाइन तीसुकुन्ना बॉर्डर्स चूस्ते टेंपल डिजाइन तो मन को बॉर्डर अनेदी उंटुंदी पल्लू
రిచ్ పళ్ళు అండి. 1 మీటర్ వరకు కాంట్రాస్ట్ విత్ పింక్ కలర్ కాంబినేషన్తో మనకు పళ్ళు. బ్లౌజ్ వచ్చేటప్పటికి మనకు బ్రోకెడ్ బ్లౌజ్ అండి, చాలా బాగుంది కలర్ కాంబినేషన్. శారీ కాస్ట్ వచ్చేసి మనకు హోల్సేల్ ప్రైస్ ఓన్లీ 1610 రూపీస్కి మనకు అవైలబుల్లో ఉంది. ఇవే కాదండి, ఇట్లాంటి వాటిల్లో మనకు డిఫరెంట్ డిఫరెంట్ ఆఫ్ కలర్స్ డిజైన్స్ అనేది కూడా చూసి పర్చేజ్ చేస్తే ఒకసారి మనకు స్టోర్కి విజిట్ చేసినట్లయితే వీటిలో ఉండేటువంటి కలర్ కాంబినేషన్స్ డిజైన్స్ అనేది కూడా చూసి పర్చేజ్ చేయొచ్చు. కంప్లీట్ హోల్సేల్ ప్రైజెస్కి మనకు ఆల్ కలెక్షన్స్ అనేది అవైలబుల్లో ఉంటాయి. 360 రూపీస్ నుంచి మనకు దగ్గర స్టార్ట్ అవుతుందండి. ఎవరన్నా మనకు రీసేలింగ్ పర్పస్ కావాలి, సెట్ వైజ్ అనేది కూడా మనకు అందుబాటులో ఉంటుంది. సెట్ వైజ్ కావాలనుకుంటే హోల్సేల్ ప్రైజెస్లో మీకు అవైలబుల్లో ఉంటుంది. స్క్రీన్ మీద ఉండేటువంటి నెంబర్కి కాల్ చేసినట్లయితే సెట్ వైజ్ డీటెయిల్స్ అనేది కూడా ఇవ్వడం జరుగుతుంది. ఇందులో కలర్ కాంబినేషన్స్ కూడా ఒకసారి చూద్దాం. నెక్స్ట్ అనదర్ బ్యూటిఫుల్ కలర్ కాంబినేషన్ అండి, మంచి ప్యారెట్ గ్రీన్ కలర్ కాంబినేషన్ విత్ బ్లూ కలర్ కాంబినేషన్ అండి, చాలా బాగుంది కలర్ కాంబినేషన్. అండ్ మరొక కలర్ కాంబినేషన్ వచ్చేసి మనకు ఆరెంజ్ కలర్ కాంబినేషన్కి మనకు విత్ బ్లూ కలర్ కాంబినేషన్, బ్యూటిఫుల్ కలర్ షేడ్. అండ్ మరొక కలర్ కాంబినేషన్ వచ్చేసి మనకు లెమన్ ఎల్లో కలర్ కాంబినేషన్ విత్ కాపర్ సల్ఫేట్ బ్లూ కలర్ కాంబినేషన్ అండి. 4 కలర్స్ అయితే మనకు చాలా బ్యూటిఫుల్ కలర్స్ ఉన్నాయి. నెక్స్ట్ ప్యాటర్న్ కూడా చూద్దాం. చక్కటి జూట్ జార్జెట్ ఫ్యాబ్రిక్లో మనకు డిజైన్ చేసినటువంటి వెరైటీ, చాలా బాగుంటుందండి ఫ్యాబ్రిక్. అయితే మనకు చాలా సాఫ్ట్ ఫ్యాబ్రిక్, రెగ్యులర్ వేర్కి మనకు చిన్న చిన్న పార్టీస్కి మనకు చాలా బాగుంటుంది. కలర్ చూస్తే మనకు మ్యాంగో ఎల్లో కలర్ కాంబినేషన్ విత్ మెజెంటా పింక్ కలర్ కాంబినేషన్తో ఉంటుంది. పైన మనకు స్మాల్ బోర్డర్ వస్తుంది. అండ్ వచ్చేసి మనకు మిడిల్ అంతా కూడా మనకు ఎల్లో కలర్ కాంబినేషన్ మీద ఒక షుబోరి ప్రింటెడ్ స్టైల్తో ఉంటుంది. అండ్ సెకండ్ వైపు వచ్చేటువంటి బోర్డర్ విత్ కంచి బోర్డర్ అనేది మనకు బ్యూటిఫుల్గా మనకు బోర్డర్ అనేది తీసుకున్నాం. పళ్ళు విత్ పింక్ కలర్ కాంబినేషన్తో మనకు పళ్ళులో వచ్చేటువంటి డిజైన్. అండ్ వచ్చేసి మనకు బ్లౌజ్ వచ్చేటప్పటికి కాంట్రాస్ట్ బ్లౌజ్ అండి, పింక్ కలర్ కాంబినేషన్తో బ్రోకెడ్ బ్లౌజ్ అనేది డిజైన్ తీసుకున్నాం. ఫ్యాబ్రిక్ వచ్చేసి మనకు రా సిల్క్ ఫ్యాబ్రిక్ అండి, బ్లౌజ్ ఫ్యాబ్రిక్ వచ్చేసి. శారీ కాస్ట్ వచ్చేసి మనకు ఓన్లీ 1250 రూపీస్కి మనకు ఈ బ్యూటిఫుల్ శారీ అనేది అవైలబుల్లో ఉంది. కలర్ కాంబినేషన్స్ కూడా చూద్దాం. నెక్స్ట్ మరొక కలర్ కాంబినేషన్, మంచి రెడ్ కలర్ కాంబినేషన్కి మనకు విత్ బ్లాక్ కలర్ కాంబినేషన్, బ్యూటిఫుల్ కలర్ షేడ్. అండ్ మరొక కలర్ కాంబినేషన్ వచ్చేసి రామా గ్రీన్ విత్ బ్లూ కలర్ కాంబినేషన్ అండి, చాలా బాగుంది కలర్ కాంబినేషన్. అండ్ మరొక కలర్ కాంబినేషన్ వచ్చేసి మనకు గ్రీన్ కలర్ కాంబినేషన్ విత్ ఆరెంజ్ కలర్ కాంబినేషన్. అండ్ ఇంకొక కలర్ షేడ్ వచ్చేసి మనకు ఆఫ్ వైట్ విత్ ఆరెంజ్ కలర్ కాంబినేషన్, మంచి కలర్ షేడ్ అండి. అండ్ ఇంకొక కలర్ కాంబినేషన్ వచ్చేసి మ్యాంగో ఎల్లో విత్ బ్లూ కలర్ కాంబినేషన్. అండ్ మరొక కలర్ కాంబినేషన్ మెజెంటా పింక్ కలర్ కాంబినేషన్ విత్ గ్రీన్ కలర్ కాంబినేషన్ అండి. టోటల్గా మనకు 7 కలర్స్ అయితే మనకు బ్యూటిఫుల్ కలర్స్ ఉన్నాయి. శారీ కాస్ట్ ఓన్లీ 1250 రూపీస్ అండి. నెక్స్ట్ శారీ చూద్దాం. ఫుల్ వెరైటీ అండి. కలర్ కాంబినేషన్ చూస్తే మనకు చక్కటి రాయల్ బ్లూ కలర్ కాంబినేషన్ అండి. శారీ అయితే మనకు చాలా బాగుంటుంది, సెమీ కాంచీవరం సిల్క్ శారీ అండి. మనకు కలర్ కాంబినేషన్ అయితే మనకు రాయల్ బ్లూ కలర్ కాంబినేషన్కి మీనా వర్క్తో మనకు సిల్వర్ జరీతో అనేది డిజైన్ తీసుకున్నాం. పైన వచ్చేటువంటి బోర్డర్ కాపర్ జరీతో మనకు బోర్డర్ అండి. మిడిల్ అంతా కూడా మనకు ఆల్ ఓవర్ వచ్చేసి మనకు మీనా వర్క్తో ఉంటుంది. సెకండ్ వైపు వచ్చేటువంటి బోర్డర్ అండి, కంచి బోర్డర్తో మనకు బోర్డర్ అనేది హైలైట్ ఉంటుంది. పళ్ళు రిచ్ పళ్ళు అండి, సిల్వర్ జరీతో ఉంటుంది. బ్లౌజ్ కూడా ఏంటంటే మనకు బ్రోకెడ్ బ్లౌజ్ ఇలా వస్తుంది. చాలా బాగుందండి, కలర్ కాంబినేషన్ అయితే మనకు చాలా బ్యూటిఫుల్గా ఉంది. శారీ కాస్ట్ వచ్చేసి మనకు హోల్సేల్ ప్రైస్ ఓన్లీ 2280 రూపీస్ అండి. కలర్ కాంబినేషన్స్ కూడా చూద్దాం. నెక్స్ట్ అనదర్ బ్యూటిఫుల్ కలర్ కాంబినేషన్, మంచి ప్యారెట్ గ్రీన్ కలర్ కాంబినేషన్కి మనకు విత్ సిల్వర్ జరీ అండి, కలర్ కాంబినేషన్. అండ్ మరొక కలర్ కాంబినేషన్ వచ్చేసి మెజెంటా పింక్ కలర్ కాంబినేషన్, బ్యూటిఫుల్ కలర్ కాంబినేషన్. అండ్ ఇంకొక కలర్ కాంబినేషన్ వచ్చేసి మనకు మ్యాంగో ఎల్లో కలర్ కాంబినేషన్ అండి. ఈ కలర్ షేడ్ కూడా మనకు చాలా బాగుంటుంది. అండ్ ఇంకొక కలర్ కాంబినేషన్ వచ్చేసి మనకు మెరూన్ రెడ్ కలర్ కాంబినేషన్. 4 కలర్ 5 కలర్ మ్యాచింగ్ అనేది మనకు చాలా బాగుందండి. శారీ కాస్ట్ వచ్చేసి 2280 రూపీస్ అండి. నెక్స్ట్ వెరైటీ చూద్దాం. బ్యూటిఫుల్ వెరైటీ అండి, ప్యూర్ హ్యాండ్లూమ్ కంచి కాటన్లో మనకు డిజైన్ చేసినటువంటి వెరైటీ. కలర్ కాంబినేషన్ అండి, కల్నేత షేడ్ అండి, మస్టర్డ్ ఎల్లో విత్ గ్రీన్ కలర్ కాంబినేషన్తో కల్నేత షేడ్లో ఉంటుంది.
పైన మనకు వచ్చేటువంటి బోర్డర్ కంచి స్టైల్తో మనకు థ్రెడ్ వీవింగ్ స్టైల్తో మనకు బోర్డర్ అనేది ఉంటుంది. మిడిల్ అంతా కూడా మనకు గ్రీన్ కలర్ కాంబినేషన్ మీద డార్క్ రాయల్ బ్లూ కలర్ కాంబినేషన్తో బుటీ స్టైల్తో మనకు డిజైన్ తీసుకున్నాం. శారీ అంతా కూడా మనకు ఈ బుటీ అనేది మనకు షోల్డర్లో వస్తుంది. పళ్ళు చూస్తే మనకి ఏంటంటే స్ట్రైప్స్లో మనకు పళ్ళు అనేది ఎల్లో కలర్ కాంబినేషన్తో మనకు డిజైన్ తీసుకున్నాము. ఈ శారీలో మనకు వచ్చేటువంటి బ్లౌజ్ వచ్చేసి ప్లెయిన్ బ్లౌజ్ వస్తుందండి. విత్ హ్యాండ్స్కి వచ్చేసి మనకు బోర్డర్ అనేది కూడా డిజైన్ తీసుకున్నాము. చాలా బాగుంటుందండి. మనకేంటంటే సమ్మర్ వస్తుంది కాబట్టి కాటన్ శారీస్ అనేది మనకు చాలా బ్యూటిఫుల్గా హ్యాండ్లూమ్ కాటన్ అనేది కాబట్టి డిగ్నిఫైడ్గా ఉంటుంది. ఏ ఏజ్ వాళ్ళకైనా మనకు ఈ ఫ్యాబ్రిక్ అనేది సెట్ అవుతుందండి. కలర్ కాంబినేషన్ మనకు చాలా బాగుంది కదా. శారీ కాస్ట్ వచ్చేసి మనకు ఓన్లీ 1250 రూపీస్కి మనకు అవైలబుల్లో ఉంది. ఇందులో కలర్ కాంబినేషన్స్ కూడా చూద్దాం మేడం. కాంబినేషన్స్ చూద్దామండి. నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చేసి మనకు లావెండర్ కలర్ కాంబినేషన్. చాలా బాగుంది కలర్ కాంబినేషన్. అండ్ మరొక కలర్ కాంబినేషన్ వచ్చేసి మనకు గ్రే కలర్ కాంబినేషన్. బ్యూటిఫుల్ కలర్ కాంబినేషన్. అండ్ మరొక కలర్ కాంబినేషన్ వచ్చేసి మనకు చక్కటి పింక్ కలర్ కాంబినేషన్. అండ్ ఇంకొక కలర్ కాంబినేషన్ వచ్చేసి మనకు బాటిల్ గ్రీన్ కలర్ కాంబినేషన్ అండి. అండ్ మరొక కలర్ కాంబినేషన్ వచ్చేసి మనకు బేజ్ కలర్ కాంబినేషన్. టోటల్గా మనకు ఒక 6 కలర్స్ అయితే మనకు చాలా బాగున్నాయి. శారీ కాస్ట్ వచ్చేసి మనకు ఓన్లీ 1250 రూపీస్ అండి. నెక్స్ట్ వెరైటీ చూద్దాం అండి. నెక్స్ట్ వెరైటీ వచ్చేసి మనకు చాలా బ్యూటిఫుల్ వెరైటీ. ఫ్యాబ్రిక్ వచ్చిన మనకు కంచి కాటన్లోనే మనకు ఓన్లీ ప్లెయిన్తో మనకు డోరియా లాగా మనకు డిజైన్ చేసినటువంటి వెరైటీ అండి. కలర్ కాంబినేషన్ వచ్చేసి మనకు ఆనంద బ్లూ విత్ మెజెంటా పింక్ కలర్ కాంబినేషన్. శారీ అయితే మనకు ఓవరాల్గా మనకి ఇలా ఉంటుంది. లుక్ వైజ్ వచ్చేసి షార్ట్ పళ్ళు అనేది మనకు డిజైన్ తీసుకున్నాం. బ్లౌజ్ వచ్చేసరికి మనకు ప్లెయిన్ బ్లౌజ్ వస్తుంది. చాలా బాగుంటుందండి. సింపుల్గా క్లాస్గా ఉంటుంది. శారీ కాస్ట్ వచ్చేసి మనకు ఓన్లీ 1140 రూపీస్ అండి. కలర్ కాంబినేషన్స్ కూడా చూద్దాం. నెక్స్ట్ అనదర్ బ్యూటిఫుల్ కలర్ కాంబినేషన్ అండి. మంచి కల్నేత షేడ్తో మనకు గ్రీన్ కలర్ కాంబినేషన్. బ్యూటిఫుల్ కలర్ కాంబినేషన్. అండ్ మరొక కలర్ కాంబినేషన్ వచ్చేసి లైట్ పెసర్ గ్రీన్ కలర్ కాంబినేషన్. మరొక కలర్ కాంబినేషన్ వచ్చేసి మనకు మెరూన్ రెడ్ కలర్ కాంబినేషన్ విత్ మస్టర్డ్ ఎల్లో కలర్ కాంబినేషన్. అండ్ ఇంకొక కలర్ కాంబినేషన్ ఆనంద బ్లూ కలర్ కాంబినేషన్. టోటల్గా మనకు 5 కలర్స్ అయితే మనకు మంచి కలర్స్ ఉన్నాయి. శారీ కాస్ట్ వచ్చేసి మనకు ఓన్లీ 1140 రూపీస్ అండి. నెక్స్ట్ వెరైటీ చూద్దాం. అనదర్ బ్యూటిఫుల్ వెరైటీ అండి. ఇది కూడా మనకు కంచి కాటన్లో మనకు డిజైన్ చేసినటువంటి వెరైటీ. కలర్ కాంబినేషన్ మంచి ఆరెంజ్ కలర్ అండి. కల్నేత షేడ్లో ఉంటుంది. ఆరెంజ్ విత్ మస్టర్డ్ ఎల్లో కలర్ కల్నేత షేడ్లో తీసుకున్నాము. బోర్డర్ చూస్తే మనకు థ్రెడ్ వీవింగ్ స్టైల్తో మనకు కంచి బోర్డర్ అండి. సింపుల్గా క్లాసీగా ఉంటుంది. ప్లెయిన్లో మనకు డిజైన్ తీసుకున్నాం. సెకండ్ వైపు కూడా మనకు సేమ్ బోర్డర్ ఉంటుంది. పళ్ళు వచ్చేసి మనకు సింపుల్గా మనకు షార్ట్ పళ్ళు ఉంటుంది. బ్లౌజ్ కూడా ఏంటంటే మనకు ప్లెయిన్ బ్లౌజ్. శారీ కాస్ట్ కూడా ఏంటంటే మనకు హోల్సేల్ ప్రైస్ అండి. ఓన్లీ 1140 రూపీస్కి అవైలబుల్లో ఉంది. ఇందులో కూడా మనకు కలర్ కాంబినేషన్స్ కూడా చూద్దాం. కలర్ కాంబినేషన్ అండి, మంచి మెహందీ కలర్ కాంబినేషన్ అండి. చాలా బాగుంది కలర్ కాంబినేషన్. అండ్ మరొక కలర్ కాంబినేషన్ వచ్చేసి మనకు కల్నేత షేడ్లో మనకు మస్టర్డ్ విత్ బ్లూ కలర్ కల్నేత షేడ్లో మనకు డిజైన్ తీసుకున్నాం. అండ్ మరొక కలర్ కాంబినేషన్ వచ్చేసి మనకు మ్యాంగో ఎల్లో కలర్ కాంబినేషన్ అండి. 4 కలర్ మ్యాచింగ్తో మనకు చాలా బాగుంది. శారీ కాస్ట్ ఓన్లీ 1140 రూపీస్. నెక్స్ట్ ప్యాటర్న్ చూద్దాం. నెక్స్ట్ వెరైటీ వచ్చేసి మనకు కంచి కాటన్లోనే మనకు ఇది ఒక వెరైటీ అండి. చాలా బాగుంటుంది. మనకు కలర్ కాంబినేషన్ అయితే మనకు కల్నేత షేడ్ అండి. రెడ్ కలర్ అండ్ మస్టర్డ్ ఎల్లో కలర్ కల్నేత షేడ్తో మనకు తీసుకున్నాం. బోర్డర్ చూస్తే కంచి బోర్డర్తో మనకు బ్యూటిఫుల్ బోర్డర్. మిడిల్ అంతా కూడా మనకు ఏంటంటే ఆల్ ఓవర్ వచ్చేసి మనకు డోరియా డిజైన్ లాగా అనేది మనకు స్మాల్ చెక్స్ డిజైన్ అనేది హైలైట్ ఉంటుంది. సెకండ్ వైపు కూడా మనకు సేమ్ బోర్డర్ అనేది కంటిన్యూషన్తో తీసుకున్నాము. అండ్ పళ్ళు పళ్ళు చూస్తే మనకు ఏంటంటే 1 మీటర్ వరకు మనకు స్ట్రైప్స్తో మనకు పళ్ళు డిజైన్. బ్లౌజ్ వచ్చేటప్పటికి మనకు ప్లెయిన్ బ్లౌజ్ వస్తుంది. చాలా బాగుంటుందండి. శారీ అంతా కూడా మనకు హ్యాండ్లూమ్ కాటన్ కాబట్టి సింపుల్గా మనకు డిగ్నిఫైడ్ లాగా ఉంటుంది. శారీ కాస్ట్ ఓన్లీ 1140 రూపీస్ అండి. కలర్ కాంబినేషన్స్ కూడా చూద్దాం. నెక్స్ట్ అనదర్ బ్యూటిఫుల్ కలర్ షేడ్ మస్టర్డ్ ఎల్లో కలర్ కాంబినేషన్ అండి. చాలా బాగుంది కలర్ కాంబినేషన్. అండ్ మరొక కలర్ కాంబినేషన్ మెరూన్ రెడ్ కలర్ కాంబినేషన్. బ్యూటిఫుల్ కలర్ కాంబినేషన్. అండ్ మరొక కలర్ షేడ్ మెజెంటా పింక్ కలర్ కాంబినేషన్ అండి. టోటల్గా మనకు 4 కలర్ మ్యాచింగ్తో మనకు చాలా బాగుంది. శారీ కాస్ట్ ఓన్లీ 1140 రూపీస్ అండి. నెక్స్ట్ వెరైటీ చూద్దాం.
నెక్స్ట్ మరో బ్యూటిఫుల్ వెరైటీ అండి. కాటన్లోనే మనకు డిజైన్ చేసినటువంటి వెరైటీ, మంచి గ్రీన్ కలర్ విత్ తర్వాత వచ్చేసి మనకు బ్లూ కలర్ కలనేత షేడ్తో మనకు డిజైన్ తీసుకున్నాం. బోర్డర్ చూస్తే మనకి ఏంటంటే ప్లెయిన్ బోర్డర్ అండి, కాటన్ బోర్డర్. అండ్ మరొక బోర్డర్ వచ్చేసి గోల్డ్ జరీతో మనకు బోర్డర్ అనేది ట్రెడిషనల్ బోర్డర్ తీసుకున్నాం. మిడిల్ అంతా కూడా మనకు స్మాల్ చెక్స్ డిజైన్ అనేది మనకు థ్రెడ్ వీవింగ్ స్టైల్తో మనకు ఈ డోరియా ఉంటుంది. అండ్ వచ్చేసి మనకు పళ్ళు సింపుల్గా మనకు ఎల్లో కలర్ కాంబినేషన్తో మనకు పళ్ళు డిజైన్. బ్లౌజ్ వచ్చేటప్పటికి మనకు ప్లెయిన్ రన్నింగ్ బ్లౌజ్ అండి. శారీ కాస్ట్ వచ్చేసి మనకు ఓన్లీ 1140 రూపీస్కే మనకు ఈ ప్యూర్ కంచి కాటన్ అనేది అవైలబుల్లో ఉంది. కలర్ కాంబినేషన్స్ కూడా చూద్దాం. నెక్స్ట్ మరొక కలర్ కాంబినేషన్ మంచి ఆనంద బ్లూ విత్ మస్టర్డ్ ఎల్లో కలర్ కాంబినేషన్ అండి. చాలా బాగుంది కలర్ కాంబినేషన్. అండ్ మరొక కలర్ కాంబినేషన్ వచ్చేసి మనకు బ్యూటిఫుల్ బ్లూ కలర్ విత్ ఎల్లో కలర్ కాంబినేషన్. అండ్ ఇంకొక కలర్ కాంబినేషన్ వచ్చేసి మనకు మంచి సంపంగి ఎల్లో కలర్ కాంబినేషన్ అండి, చాలా బాగుంది. అండ్ ఇంకొక కలర్ మెషిన్ తో పింక్ కలర్ కాంబినేషన్ తోటే మనకు చాలా బాగుందండి. శారీ కాస్ట్ ఓన్లీ 1140 రూపీస్ అండి. సో వ్యూయర్స్ చూసారు కదా మనకు వాళ్ళ లేటెస్ట్గా వచ్చినటువంటి వెరైటీ. ఆల్ కలెక్షన్స్ కూడా మీ అందరికీ బాగా నచ్చాయని కోరుకుంటున్నాను. నచ్చినట్లయితే తప్పకుండా విజిట్ చేయండి మన ఎంకే కలెక్షన్స్ అండి. స్టోర్ యొక్క అడ్రస్ దిల్షోక్ నగర్ సిటీ బస్ స్టాప్ బ్యాక్ సైడే ఉంటుంది. అండ్ మరొక బ్రాంచ్ వచ్చేసి కొత్తపేట విక్టోరియా మెమోరియల్ మెట్రో స్టేషన్కు ఆపోజిట్ లైన్లో నరసింహపురి కాలనీ అనే కమాన్ ఉంటుందండి. కమాన్లకి ఎంటర్ అవ్వగానే మనకు స్ట్రైట్ బిల్డింగ్ అనేది ఎంకే కలెక్షన్ షోరూమ్ అనేది మీకు అవైలబుల్లో ఉంటుంది. స్టోర్కు రాలేకపోతే మీకు ఆన్లైన్ ఫెసిలిటీ కూడా అందుబాటులో ఉంటుందండి. నచ్చినటువంటి శారీని స్క్రీన్ షాట్ తీసి మాకు వాట్సాప్ చేయండి. థ్రూఅవుట్ ఇండియా వైజ్ అనేది కొరియర్ ఫెసిలిటీ ఉంటుంది. లేదు మనకు రీసేలింగ్ వైజ్ మనకు సెట్ వైజ్ కావాలన్నా కూడా మనకు స్క్రీన్ మీద ఉండేటువంటి నెంబర్కి కాంటాక్ట్ అయితే సెట్ వైజ్ డీటెయిల్స్ అనేది కూడా ఇవ్వడం జరుగుతుందండి. ఇది వాళ్ళ ఎంకే కలెక్షన్స్ బ్యూటిఫుల్ ఎపిసోడ్ అండి. మరో లేటెస్ట్ అండ్ ట్రెండీ కలెక్షన్స్తో మళ్ళీ ఎపిసోడ్లో కలుద్దాం. నమస్తే.